អរុនសុស្ដីវិទ្យុសៀមអិនបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាវិលមកជួបលោកដនាងមនស្សាប់តាមរយៈកម្មវិធីផ្សាយពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកលំដាប់តទៅនេះខ្ញុំបាទកុសលនិងសហការីខ្ញុំបាទមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃអង្គារទី21ខែឧសភាគ្រិស្តសករាជ2563 លោកនាយកមនស្សាប់ជាទីមេត្រីព័ត៌មានសំខាន់សំខាន់នៅប្រកបរលំថ្ងៃអង្គារនេះរួមមានអំពីការឃោសនាបោះឆ្នោត3ថ្ងៃគោចុបោថាទទួលបានមួយបណ្ដឹងពីគណៈបកនយោបាយអាញាធរភ្នំពេញរៀងរៀងអ្នកមានចំនួនដីធ្លីដែលស្វែងរកដំណោះស្រាយ ថៃខត់ខ្លួនពលរដ្ឋខ្មែរជិត20នាក់ខណៈចូលទៅកັບឈើខុសច្បាប់រួមជាមួយនឹងដំណឹងសំខាន់សំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់ នៅព្រឹកថ្ងៃអង្គារនេះដែរយើងខ្ញុំនឹងមានបទវិភាគថ្មីនិងសេចក្តីរាយការណ៍សំខាន់ៗពីទៀតទី1ផ្ដោតអំពីថាបើសង្គ្រាមពិតជាកើតមានមែននៅកម្ពុជាដោយសម្ដីហ៊ុនសែនគម្រាមមុនថ្ងៃបោះឆ្នោតនេះគឺអ្នករងគ្រោះមុនគេបំផុតនោះគឺលោកហ៊ុនសែនតែម្ដងតើហេតុអ្វីបានជាទៅជាបែបនេះទៅវិញលោកបណ្ឌិតឌីការ៉េតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាដែលមានទីស្នាក់ការកណ្ដាលនៃទីក្រុងប៉ារីសប្រទេសបារា
Angeles បានយល់ព្រមឲ្យក្រុមមេធាវីរបស់លោកមេសវណ្ណរាលើកបណ្ដឹងពីរដ្ឋកាលីហ្វ័រញ៉ាមកកាន់រដ្ឋាភិបាលហ៊ុនសែនលោកមេធាវីអុយខេមសកំបោផ្ដល់ដំណឹងចុងក្រោយអំពីករណីនេះដើម្បីជម្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃអង្គារនេះទៅតាមលំដាប់ដោយមេត្រី ជាកិច្ចចាប់ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃអង្គារនេះនាងខ្ញុំសោមាសូមជូនខ្ញុំសារពុស្ដាទៅតាមលំដាប់ដូចតទៅមន្ត្រីជាន់ខ្ពស់គណៈកម្មាធិការជ្រៀបចំការបោះឆ្នោតបានឲ្យដឹងថារយៈពេល3ថ្ងៃនៃយុទ្ធនាការឃោសនាបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់ទៅទទួលបានមួយបណ្ដឹងនៅខេត្តតាកែវដែលសកម្មជនគណៈបកប្រជាជនកម្ពុជាប្តឹងគណៈបកសង្គ្រោះជាតិអ
ปัญหาอวัยทมกับล่างนุตีอะไรนั้นเสียมันดังบอกกระดาษสังตีมันบางสาเกียในขณะคงสำการเต อันนั้นเป็นเรื่องบอกกันปัจจุบันที่มันบางสาเกียในขณะคงสำการเต้นนะจึงคือบางลายเมาส์ขณะการการคาดการณ์วิจารณ์การวิจารณ์เช่นอัตโนมัติตามตำแหน่งพร้อมคือจีบตุ่นหนึ่งการตกแต่งดอกไม้เหมือนดังระบอกขณะการการคาดการณ์วิจารณ์การวิจารณ์นั้นอัตโนมัติก็จะบอกได้เลย แนวน้อมปีคณะปะสงกุชิลุกยมสวรรค์มีประสาทหาการโฆษณาบอชนาทดำเนินตอนมีปัญหาอวัยวะล้างเฉียดดมกับพวกนุ่นลอยแนวน้อมปีคณะปะประชาชนกัมพูชีลุกสกอยซามมีประสาทหาดำเนินการในยุติเนียการโฆษณาโรคสำเร็จชนอดมีดำเนินการออร์ไรสอบติดตามการจองบ้านระบอสหรัฐอเมริกาผ่องได้ลูกบรรทัดท่าระยะเป็นใบทางการลองหมุนนี้คือมีไงดำบงในแค่ตะกั่วได้สกามไปจนกระดาษปะสงกุชิลบานโชเรียงการหายกระบุนระบอกคณะปะประชาชนกัมพูชี พออกรุปคณะปัญโยบายได้ประกุดประเจยนี้คือเธอกรุปบันทรัมเตอร์ตัวตามกรมสารทอนในเตวิจีมีโกลการดำเนินใจระบบกระทรวงบอกจะไปใช้ที่เธอตามข้อบันทรัมเตอร์ตัวตามบทบัญญัติในนี้ดำเนินใจในขนมทุบสลายจากบอชนาวที่เรือกรมประชาคมยืนการนูยืนอ่านอย่างที่นิบานในปฏิยาการโยบายและอ๋อสำหรับพอลประโยชน์ต้องออกเนี้ยคือโคตรเรากาบอชนาวตัวโดยจบใจไหม ส่งบำเหน็จท่ากาปิดไงตีมาเผยข่าวอุสเพียชนำปีปอนด์ดับรังปีสกามจุนขณะปะการอำนาจในสกอร์ดได้ขายตะเก้าบานดับเปียดดังตะโกโจโบได้ดังสกามจุนขณะปะประชังโลกกายอาร์ตนังสกามจุนดับรามเนี่ยเตียดดาวจอดสกามจุนปะประชังบานเรียงการหายกบฏระบบปุกีในขนมบันดังสกามจุนปะการอำนาจเตรียมเตียสำนองโคตรขาดมาเผยลินเรียขนมเนี่ยขนมการเตรียมเตียเอากรมสกามจุนปะประชังนังดังเอาหลบชั่วโมงโลกกายอาร์ตนังสกามจุนดับเตยเตียปี ชีบอชนาวปัญไตสกรรมจุนปะประช้างบานปั้งบ่อวิ่งโดเมคมบำราปะดาเมคมบำราเรีย
ខ្ញុំធ្លាប់រស់ដំណោះស្រាយពីមេភូមិមេឃុំមេរដ្ឋាភិបាលនៅក្នុងខេត្តឧត្តរមានជ័យខណៈពលរដ្ឋទាំងនោះបានរៀបរៀងពលរដ្ឋមកពីខេត្តឧត្តរមានជ័យខណៈពលរដ្ឋទាំងនោះបាននាំគ្នាដោយថ្មើរជើងទៅរកកិច្ចអន្តរាគមន៍ពីស្ថាប័នរដ្ឋមួយចំនួនឲ្យជួយដោះស្រាយវិវាទដីធ្លីរបស់ពួកគាត់អ្នកមានចំនួនដីធ្លីប្រមាណ22000នាក់តំណាងឲ្យប្រជាពលរដ្ឋជាង100គ្រួសារមកពីខេត្តឧត្តរមានជ័យមានចំនួនដីធ្លីជាមួ
ដល់លោកអាបាខាតខ្ញុំមិនដាក់ពាក្យម្ដងចូលអស់ហើយពាក្យម្ដងដែលពួកខ្ញុំបានដាក់ចូលហ្នឹងតែដល់ពេលថ្មីថ្មីនេះស្រាប់តែលើថាពាក្យម្ដងដែលខ្ញុំដាក់ហ្នឹងគេឃើញខ្ញុំច្បាស់ហើយគេចាប់ខ្ញុំហើយទៅរួចបោះស្នោរួចអីចឹងបានខ្ញុំថាខ្ញុំនៅក៏គេរងនៅការគេចាប់ដាក់គុកអញ្ចឹងខ្ញុំមកទីក្រុងមកជួបសម្ដេចឲ្យគាត់ជួយអន្តរាគមន៍ពួកខ្ញុំជាកូនចៅសម្ដេចដែរបាទសូមឲ្យគាត់ជួយវិញឲ
ทำไมเราเกิดอันตรากุ้มเนื้อตามสถาบันจิตผ่องได้ คือจะจับไปมนุษย์เรามันก็ไปแรงหามเทียมแต่มนุษย์ใส่น้องไว้ได้ตอนติดตัวเตะอะไรเตะไปปรามเปิงสั่งจ่าเกมเมียนแต่เฮียนเมียนไปอำจำเราจ่าเป็นลิแต่เกตเต้าหนึ่งคือมันไม่มาเนี่ยปีนี้คือร้อยจังร้อยแบบร้อยใหญ่คือจ้าอันส่วนชนะปรามป่วยย้ำได้ละเพื่อกีไว้เกตเต้าป่วยย้ำก็เทียนคือย้ำคลายเกตได้คลายใบเจนปรามเนี่ยคือเกยจับเครื่องห้าหนึ่งเทียนหน่อยย้ำป่วยย้ำไปเทียนเจนเบอร์การนะเจนคือเกยจับ สนใจสกันโดนปิงมาเนี่ยโซมันปลาชมุนในใจทางอัญญาโทมันบานหามขอดกาดะยักษ์ระบอบประชีพโปรรอดนูเต้ปนแต่อัญญาโทมันเอาประชีพโปรรอดเต็งนูดาวจีกรงโดยท่านอเบเดซ่าสนับสนุนกรง ประเทศนรตบาลสกอลลงเวงหลงวนลิ้นมีประสาทาปัจจุบันอัญญาโทสกอลลงเวงกงปงชูชายได้ใจจิโลจูนประจิโปรวัดเกยกระห้าวได้หลายลูกทาโปรวัดได้ล้างหมอกฤทธิ์นิกนุ่มเป้งเจียโปรวัดจำนาสกเตอร์บกรัวเนกราวอย่างอัญญาโทมูลฐานมันทรอบสกอปีมันหมอกตีตายอย่างน้าบาตามอย่างระบอบเนี่ยผู้ใหม่ดังท้าปุ๊กวัดรัวเนอเลยได้ยินจุ่มรัวน้องตังปิชามปีปอนประมุยหอยได้น้องมีนตุ่มหอมบุญร้อยห้าสิบสองใบเฮตาครองน้องมีนประจิโปรวัดสรบ มวยร้อยมาเผยปีกรัวซ่าดอยมวยกรัวซ่าเมียนได้จนล้อปีปีเตอร์บุ้นหายตาโดเมคมได้พลันได้ทลีนำใบจิ้วพิบรัวเนยซอมรมระบอเรียกมาเมจักโปรเต รัฐบาลกัมพูชาบ้านในดังท่าโปรรอดขมายจัดมาเผยเนี่ยเตอร์บานสมาตะเกยโปรเตไทยขอดคลุนบินจูนเตอร์ตลากะขณะได้ปลุกเกย์บานนอมเครียโจตุนลุยกับเชอร์โคชุบับในเลือดตะไดไทยขนมสกเรจุนลำเนิงจำนวนปีจอดไงติดดาวปรำใบไข่อุสเพียดาเซียมอันเตอร์ตัวบ้างกระทรวงการบริการกัมพูชาบ้านในดังท่าโปรรอดขมายจำนวนดาวปรำบุญเนี่ยมีสตรายใบเนี่ยเตอร์บานอัญญาโทไทยขนมไข่ซีสเกตหนึ่งไข่สากายขอดคลุนช่วยวัตถุต่างบินจูนเตอร์ตลากะเปียป้อนดังตาลุยโจ กับเชอร์โคจับเนื้อขนมประเทศหนูปลอดขมายแต่งดับประบุญเนี่ยนุ่งหมอกปิดไข่บันตีงินเจ๊อุดอมินเจ๊กับปงทมหนึ่งกับปงสื่อกระทรวงบ้านในเดิมบันทามทาปุกเกตังนุ่งเตอร์บานไทยจับคล้วนตังปิดไงตีดับเบย์หนึ่งดับบ้วนไข่อุสเพียหมกแหล่บาตั้งกระทรวงต่างประเทศปัจจุบันปลอดขมายแต่งดับประบุญเนี่ยเตอร์บานคุมคล้วนเหมือนดาวอัศน์เนื้อปนตะเนียเกี้ยไข่ซีสเกตหนึ่งไข่สากายโรงจามก่อสร้างสนมเรืองบรรจุเตอร์ตลากาหายปัจจุบันสานตุลขมายประจำประเทศไทยกับปงสำ
ำคัญสำคัญในประปรลมทางเตียนี้และรีการ์ชูนานีคลิมซาวมาสมเป็นชอบตรมตายปนัย
Xiêm ấn bầm rá bỏ dối ruộng rồi bóc bỏ chia chiếc mày. លោកអ្នកនាងមិនអ្នកស្ដាប់ជាទីមេត្រីវិទ្យុសៀមអិននឹងមានសេចក្តីរាយការណ៍សំខាន់សំខាន់មួយចំនួនទៀតដែលនឹងផ្សាយជូនទៅតាមលំដាប់សូមអញ្ជើញតាមដានស្ដាប់បន្តដោយមេត្រីវិទ្យុសៀមអិនសូមរំលឹកជូនថាយុទ្ធសាស្ត្រទាំងបីនៃពួកប្រដាច់ការគឺធ្វើឲ្យប្រជាពលរដ្ឋនៅតែឃ្លាននៅតែខ្លាចនៅតែខ្លាចតាមវិធីបីយ៉ាងគឺទិញគម្រាមនិងសម្លាប់យុទ្ធសាស្ត្រទាំងបីនៃបរទេសឈ្លានពានលើទឹកដីបំបត្តិពុសាស
ហ៊ុនសែនក្នុងនាមជានាយករដ្ឋមន្ត្រីនៃប្រទេសកម្ពុជាផងនិងជាប្រធានគណៈបកកណ្ដាលអំណាចគឺគណៈបកប្រជាជនកម្ពុជាផងបានថ្លែងដាក់ក្បាលមីក្រូនឹងប្រកាសដោយគម្រាមប្រជារាស្ត្រខ្មែរម្ចាស់ឆ្នោតនៅទូទាំងប្រទេសថាបើគណៈបកប្រជាជនកម្ពុជាចាញ់ការបោះឆ្នោតនោះកម្ពុជាអាចនឹងមានសង្គ្រាមហើយថ្មីៗនេះទៀតលោកទេបបាននៃជារដ្ឋមន្ត្រីក្រសួងការពារជាតិក៏បានព្រមមានថាបើនរណាហ៊ានធ្វើការតវ៉ាប្រឆាំងន
ตามระบบไอ้ ដែលថាតាមរបបប្រជាធិបតេយ្យក៏មិនត្រូវពីព្រោះរបបប្រជាធិបតេយ្យពិតប្រាកដតម្រូវឲ្យមានការផ្លាស់ប្ដូរមេដឹកនាំតាមរយៈការបោះឆ្នោតជ្រើសតាំងដោយប្រជាពលរដ្ឋផ្ដោតអំពីការគម្រាមជាបន្តបន្ទាប់បែបនេះអ្នកស្ម័គ្រចិត្តនៃវិទ្យុ CMN គឺលោកគង់សំរេចថ្មីៗនេះលោកមានកិត្តិយសធ្វើបទសម្ភាសជាមួយនឹងលោកបណ្ឌិតឌីការ៉េតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាដែលមានទីស្នាក់ការកណ្ដាលនៅទីក្រុងប៉ារីសប្
ជាបឋមខ្ញុំបាទគង់សម្រេចសូមជម្រាបសួរលោកបណ្ឌិតឌីការ៉េតជាមុនសិនសូមជម្រាបសួរលោកបាទបាទជម្រាបសួរលោកគង់សម្រេចជាអធិជនបាទជម្រាបសួរអរគុណលោកបាទមានអ្នកស្ដាប់ជក់សៀមអិនមានចង្អល់ថាតើដោយសារហេតុអ្វីមានកត្តាសំខាន់យ៉ាងម៉េចខ្លះ បានជាមេដឹកនាំគណៈបកប្រជាជនចេះតែគម្រាមប្រជារាស្ត្រខ្មែរជារៀងរាល់ឆ្នាំឲ្យទៅដល់ពេលបោះឆ្នោតម្ដងម្ដងតើហេតុអ្វីនោះសូមអញ្ជើញលោកមន្តិតផ្ដល់ចម្លើយពីបទវិភាកស៊ីជម្រៅបាទសូមអញ្ជើញបាទសូមអរគុណខ្ញុំខ្លះអាយឆ្ងល់ពីភាសាខ្ញុំយល់រដ្ឋមន្ត្រីនិងទីការប្រកាសគ្រឿងគម្រាមជាជនអានរស់ហើយដែលលោកឯករាជ្យរដ្ឋមន្ត្រីក្រសួងតបដែលក្រសួងការពារជាតិ គម្រាមដែលបាក់ខ្លួនបានដំណើរបន្តថាមានការបាក់ខ្លោចឯកណាធ្វើការអស់នៅគឺជាធ្វើការមនុស្សត្រូវខ្វាយគូនោះត្រូវខ្វាយដែលត្រូវច្រកអស់ដែលធ្វើការអស់នោះមានសញ្ញាជាលក្ខណៈបាយលក្ខណៈរួមពីទីក្រៅខាងនេះក៏ត្រូវវិញអញ្ចឹងជាការធ្វើលក្ខណៈអញ្ចឹងដែលលោកឯងប្រកាសជាទីចាប់យកទៅគ្រប់ទុកដាក់គ្រប់គ្រងក៏បញ្ជូនទៅជាបាក់ខ្លួននៅទីទៅទីកោសរៈ ជាជនកាលនោះបានរៀបចំសមាគមសមាគមមួយដែលថាសមាគមវិសាមញ្ញជាប្រយោគនេះដើម្បីពិចារណាអំពីបរាជ័យរបស់ពួកគាត់នៅក្នុងការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រនៅខែកក្កដា2013
ก็ตัวหนังเ
nói từ mặt quát nó nhìn chồng. Tôi cho hỏi là tập hát chơi cái tên lấy tới. Nếu phải ấy, nếu tới tới ta bắt cá, ta bắt cá, ta bắt sổ cánh. Tôi nuôi mẹ bà mình sẽ bại chất, tôi nuôi mẹ bà chụp một cửa, mẹ bà thật cháy, nên là dù bái, mẹ bà cá, khó lạc khá, sắp tay sắp nhau lên khó khăn. Tôi chúng ta sẽ bằng cá, bà cá nó, cứ thế nào, cứ chắc bà cực, mẹ bà mấy, mẹ bà nó thấy là những cái bà khó. Tôi muốn có thứ ba tự nhiên một bà phải chạm. Tôi còn lại chỉ được trao phong, rồi khứa sẽ quay tới chú mùa hoa. Nó lấy tư lòng hấp, cơm riêng thả, nên thôi dù tư, mẹ bà cá chỉ cho mình tổng mô rồi. Anh em hát như chứa, như thí tờ trò của bác quả. Còn ta, khóm sẽ dùng lực tầm này. Tha, nếu không sang cái đây, nếu kia bán ưu này cái đây, cùng riêng tháp ca sân kênh, mà riêng tháp hồng thay đổi mặt, thắc bên đồng mặt, mặt mặt, nhá, trao ngã, trao ngã, tà vai, ra ngã, nhá. Tuy nhiên mình nên chứa riêng thay đi. Thôi nhớ tới tầng thả, sân kênh dùng riêng trao bất kỳ, để riêng sân kênh gật bái, để riêng sân kênh bật chạy, để riêng sân kênh tự, để riêng sân kênh thông, không đẹp dàng, nhá, trao ngã. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
សូមអរគុណច្រើនលោកបណ្ឌិតឌីការ៉េតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាដែលលោកបានផ្ដល់បទវិភាគលម្អិតជូនលោកអ្នកស្ដាប់វិទ្យុ CMN
លោកអ្នកនាងមនស្ដាប់ជាទីមេត្រីនេតិសញ្ញុលអំពីបេសកកម្មនៃក្រមមេធាវីរបស់លោកម៉ាតិនស្ក្លាថ្ងៃនេះបានវិលត្រឡប់មកជួបលោកអ្នកស្ដាប់ជាថ្មីគឺតាមកំណត់នៃរាល់ថ្ងៃច័ន្ទវាគ្មិនកិត្តិយសរបស់វិទ្យុស៊ីមអិនយើងគឺលោកមេធាវីអ៊ុយខែមសកម្មបោថ្ងៃនេះលោកវិលមកជួបលោកអ្នកនាងហើយនឹងជម្រាបជូនព័ត៌មានថ្មីៗជាបន្ថែមទៀតទាក់ទងទៅនឹងបណ្ដឹងរបស់លោកនីសរណារ៉ាដែលប្តឹងរដ្ឋាភិបា
ចាសសូមជម្រាបសួរលោកមេធាវីលោកអ៊ុតខែមសំខាំបូជំនួនសិនមុននឹងសួរសំណួរមួយចំនួននៅតេតិននឹងរឿងព័ត៌មានថ្មីចុងក្រោយជម្រាបសួរលោកចា បាទមកសេចក្តីជំរាបសួរបងហើយជំរាបសួរបងប្អូនខ្មែរគ្រប់រូបនៅក្នុងប្រទេសនៅក្រៅប្រទេសទាំងអស់បាទចាអរគុណច្រើនលោកកាលពីសប្តាហ៍មុនលោកបានជំរាបលោកអ្នកស្ដាប់ថានៅថ្ងៃទី 18ខែឧសភាឆ្នាំ2017នេះខាងក្រុមលោកនឹងមានការដាក់ស្នើទៅតុលាការសហព័ន្ធសហរដ្ឋអាមេរិកនៅទីក្រុង បាទមកយើងមានសហការថ្ងៃទី18ខែ5យើងនេះហើយចង់ជំរាបបងប្អូនការជោគជ័យផ្នែកវិជំនាញរបស់យើងយើងខ្ញុំត្រេកអរណាស់តគ្រួនហើយលោកមកទៅកាត់តងខ្ញុំថ្ងៃហើយស្មើក៏ចឹងដែរយើងបានជោគជ័យយើងមានន័យថាយើងមានសិទ្ធិទេសំណរឿងរបស់យើងទៅ ដល់កម្មតបដៃជួយជួបក៏ចំទាស់ហើយនឹងចន់ប្រសាទចំទាស់យើងអាចមានបញ្ហាដែរក៏ប៉ុន្តែដោយសារយើងធ្វើកិច្ចការច្រើនព្រោះនៅពេលដែលយើងចង់ផ្ទេនឹងមិនមែនន័យថាយើងមានសិទ្ធិផ្ទេយឺតដោយសារការយើងចង់ទេយើងត្រូវធ្វើកិច្ចការច្រើនស្នើសុំជាផ្លូវការពីច្បាប់ច្រើនទម្រង់ថាយើងបានជោគជ័យអញ្ចឹងទៅខ្ញុំមានការរំភើបហើយមិនទាន់នឹងចែក ចាយព័ត៌មាននេះទៅដល់លោកអាដាមណយចម្រើនផងហើយថាស្អែកខ្ញុំនឹងទូរស័ព្ទទៅអាដាមណយចម្រើនអញ្ចឹងមានន័យថាយើងមានសិទ្ធិផ្ទេសំណរឿង change venue លោកដែនយុធាធិការទៅវ៉ាស៊ីនតោនឌីស៊ីវិញហើយមិនមែនតែពួកយើងសប្បាយចិត្តទេខាងមេធាវីល្បីល្បាញសហការីរបស់យើងពួកម៉ាក់របស់យើងដែរ ทางสถิติมนุษย์ก็สบายจิตต้องออกเนี่ยได้ยืมเงินสุดได้โลได้ยุทธาธิการเชนยูแวนยูจูสเด็กชันต่อวอชิงตันดีซีวิงการได้บอกยืมก็มองจ้าลูกตาการได้โดนั่งลูกเมียวิชาทักกิโพสโปนเนี่ยสัปนาการสมรัยนั่งรู้ปัญญาไหมจ้า ปีปุ่นมาในสถานการณ์ยุวิชานเตยยุวิชานเตยเต้ายืนปีเปิลละเพื่อที่ทางยืนที่ทางเตยเต้าปีเปิลตัวยืนทุกข์กายชานะว่าผมจำเรียบเชื่อมันหายบ้องปูกลางเงี้ยไม่ถือวิชานะให้ยืนชกใจการสบายใจระบายยืนนั่งมันแมนตาโลกมอดตั้งค่าย่อมให้นาสไลส์เบอร์เต้การชกใจนี่ก็ทุ่มเทนะสมปูทางสถิติมนุษย์ชุมนายจังนะให้ไม่ถือวิเศษเศษเจ็ดทางชุมนายนั่งก็เป็นสบายใจสมปู ยังได้หนูยังได้ตัวการในนี้คือทุ่มนะตัวยังพลังรัฐบาลต่างมูลจ้าเต้าแล้วนี่ทางตุลาการสหประชาชาติยุโรปเอาลูกไปสนับสนุนเรื่องปีรัฐบาลฟอนยาหมกวอชิงตันดีซีให้ปัจจัยลูกหนึ่งจับดามดับบันดังในวอชิงตันดีซีนั่นคือดับบันดังโจสหกรณ์หรือก็ยังไม่ลูกไปอยู่ในสถานตุลาการสหประชาชาติบังคับทางสาขาเราแดนยุทธาธิการในวอชิงตันดีซีก็ปัจจัยยัง ពីអាចយោងទៅតាមប្រទីមួយវាមានការរវល់លោកមកទាំងខ្លាយខ្ញុំយើងត្រូវជ្រើសរើសក្រុមមេធាវីមួយទៀតដើម្បីធ្វើកិច្ចការជាមួយយើងណាព្រោះពីមុនមកយើងបានជ្រើសរើស Haysburg and Moultrie LLP ហើយណាស់រ៉ាហេសប៊ឺនឹងគាត់ជា Senior Attorney មេធាវីនៅក្រុមហ៊ុនគាត់នឹងឥឡូវនេះយើងនឹងត្រូវរកក្រុមហ៊ុនមេធាវីមួយទៀតនៅ Washington DC នឹងលោកមកទាំងខ្លាយគាត់រកបានពីរហើយឥឡូវយើងត្រូវចម្រាញ់យកមួយទីមួយហើយយើងត្រូវធ្វើកិច្ចការ ច្រើនខ្លួនខ្ញុំផ្ទាល់ហើយកូនក្តីយើងតាមដំណើរចម្រើនទៅទទួលគ្នានិយាយគ្នាជាមួយក្រុមហ៊ុនមួយណាយើងអាចធ្វើកិច្ចការបានជាមួយហើយយើងត្រូវសារញ្ញត្តិមន្ត្រីមិនទៅចុះអភិលេខាទៅធ្វើមិនមិនទៀតបងណាព្រោះត្រូវចំណាយពេលវេលាតិចទៀតមិនយូរមកនេះបងខែ6ដើមខែ6ឬក៏កក្កដាខែ6ដែលយើងអាចទៅរួចទៀតហើយ
ตาขนมบันดังได้ไปหมกกันรัฐธินีวาชิงตันดีซีนี้ดามเจ้าโลกอาจจะเจ๊ทำไมมีนักสรุปจะยังไม่มาบอกดามเจ้าคือพันสกอลเฟรนช์ดามเจ้าสำคัญจริงๆนั่นคืออาดามนายจำราน หายยังหนึ่งเตะเนี่ยนำเจ้าลูกมีจำรานนะเจมีเมย์ให้คนหนึ่งใบนั้นนั่งเมลัยการเนี่ยนำเจ้ายังโบ่นำนายจำรานโจทิศเมลัยทาอะไรนี่เมียนเนี่ยนำเจ้าผมมวยออกมวยเนี่ยจะให้ยกลูกนายจำรานเชียเนี่ยนำเจ้าดำบงเกะจากคลังยังเกะทำยังเกะจังยังลูกว่าพันสกอลเพลนเตะเนี่ยนำเจ้าสำคัญยังเกะบรรยายต่อจ้าออกเนี่ยนำเจ้าสำคัญยังเกะ จ้าจ้าจังตาลูกกระทากาเด็ดดะลูกย่อยจำรานโจนุลูกมีนตุ่มงุนอย่างไม่ได้จ้ะมีนตุ่มงุนขลังน้ำบองตัวเรื่องนี้มีนตุ่มงุนมหาสังครามตัวเรื่องเงากรมฉบับจำเป็นตุ่มหึงกรมฉบับเมนเลยค่ะจำมันจองบอยยายเกี่ยวกับที่บ้านนะโอ้ยฉบับเป็นเมียนทวันนี้อายุไอซีดอกใบข้าวมวยดอกปีนปฏิบุญวิชานะได้ค่ะ จำจุดนั้นแต่รัฐบาลมันไตรแข่งเงินรัฐบาลบานเถอะเจ้าหน้าที่ตัวเลยจนเชื่อทำไรเมลิธาเอาน้อยจำรานยืนดังให้องค์แห่งพอสตางไว้เราก็ได้ใครตรองเราบุกรัฐสภาเตียบรัฐสภาเตียบเราขนมปิ้งมาจังบันไดธาดำเนินการนั่งอ่านหนึ่งขนมไข่มีตุนาหรือไข่กระดานจะตามแต่ลูกน้องจังแต่แทนที่มองยิ่งจังแต่แทนที่ธาจังให้มองคนขมายยิ่งกลมเราต่อรำกันเลยการพลัง ยังเป็นเราอารมณ์แต่เลยการพลังยังเป็นเราอารมณ์แต่เลยยึดแต่สายได้มันยังพลังยังมันจองจมีเจริญบัตรได้บ้างนะยึดเราอารมณ์แต่เลยยึดแต่สายของใครแต่ยังพลังมาอันนี้โดยจะเชื่อระบบไม่ทวียังยึดในแต่วิธีพลังยังใช้ยังโดยมัวแต่คลายก็จะไม่ทวีระบายมาพบโลกนี่ยังใช้ในแต่วิธีอัตนัยในแต่วิธีโปรซีเจอร์ลิงก์โปรซีเจอร์ลิงก์โอซับสแตนซ์ในทางอัตนัย ให้หนึ่งในแต่วิธีฉบับยึดพลังกำได้ยึดพลังอารมณ์แต่เลยยึดแต่สักแต่ยึดพลังอันนั้นให้ได้ยึดมันอาจใจจูดบอกคนขมาบานยึดสมโตให้กำมันได้จังอ้อยบอกโอนเราแต่รำสมเราแต่เลยยึดแต่สักพอเพราะพลังยึดในนั้นก็จะพลังได้ในทวีก็ระบายระบายที่จะเพื่อกิจการกำได้ยึดแต่สักให้ได้บางอย่างพลังอันนั้นได้สำคัญมากยึดแต่สักหรือก็มูลให้ยึดแต่สัก ยุทธศาสตร์จ้าโดยเฉพาะตาโลกอัมเปอร์วันนี้หรือก็จุมเรียบลงเนี่ยสำหรับเอาโจรวมช่วยอย่างไม่ปิดตัวไอ้กาเดอร์ดอสไลปัญญาในกรมปฏิกรรมปิจิตรชังนึงอำนาจกระดักการนั่งคือในขนมกีบาชนาดอยเยอะแน่เยอะประดังรัฐบาลตาเป็นสระสำคัญอย่างไม่ให้เอาปิจิตรโจรวมอย่างไม่สมจริง ช่องใจใจยุติธรรมที่จังตามปัจจุบันก่อนก่อนยมใหญ่ชราในยมก่อจิวซักยมต้องช่วยจัดมันนี่นะบอกกับมันได้เราไปได้ยื่นพลังยื่นเราถามตลอดมีเดียสเสนอกระแสตลอดทีวีข่าวออนไลน์ที่ดังเรื่องนั้นจานสำคัญพอดคือยื่นอินฟอร์มยื่นจุ่มเรียบรัฐบาลอเมริกา You are being noticed. What are you going to do? มันในทางในไอ้เช่นนั้นโยบายใครไอ้ในไอ้เอาเรื่องในการล้างมันจ้องยึดทางยึดสังเกตเถอะในโยบายมันไม่ใช่คำตายมองปนกันเมื่อเติมเอาไว้ยึดเถอะคือมีมูลค่าชั่วโมงบ่อยยึดในขั้นมันยึดเถอะจุกจีเอาไว้ได้ยึดคว้าคือทางการทางการยึดโซฟาน้องยึดกระดาษบานตะมวยเปิดเหมือนนะบอกอันนั้นคอนแต่บองเอาไอ้คอนแต่บองตัวเลือกน่าสนใจเหมือนกรมคนบอกว่าไอ้คอนต้องพิจารณาไปทายบัตรนกยังแบนเปิดปอนเชียงเตี้ยยมเถอะ บองจุดความเมตตาโลกมอตันคลาให้พยอมนึงมันจ้องยึดทางเทือกการฟรีได้ยึดสมัครจับช่วยใช้จ้องยึดทางเท้าสัตว์ตมบุญที่ร้อยเหมือนนั้นไม่ถือได้ที่จะจงได้บอกอันนี้คือทางยึดเทือกจริงจริงสีฟีนะบอกก็มันได้จ้องเอาจุ่มเรียบบองปูนทางแต่ในเจ๊เจ๊ทางชูมันได้เคสทางจอนบัตเซลลูกิมันตัวทางการปีโกนกระไดเกมันติดเชื่อมมาเรียนตลาดมาชนะได้บอก อันนี้กินเนี่ยจ้องจอดบ่อนเนี่ยน้ำจอดไปวีนิดมอดันดาบยังเท่ากันจอดยังนึงพองก็มันตายโดยชายยังหูไปอุดฟีเมนเลยท่าตำไรลอยไม่ถือวีโลกมอดันทายเพียงนึงยังดังท่าบองโอนยังขวักข้าบก็มันตายยังเนื้อเปื่อยยังเท่ากันช่วยยังเนื้อเปื่อยยังเท่ากันการสหการจมูกกรมคนไม่ถือมวยเตี้ยเราดีเสียนะยังเท่าบองไปเตี้ยดูยังบองเอาไอ้เบิกจังเตี้ยเอาเท่ากันฟรียังเตะปู่ยังโยไปวันเลี้ยงเตะดำไป
ช่วยช่วยกิจการยืมอันนั้นให้ได้ปุ่ยยืมเพียงไม่ลงหมดตั้งค่าต่างๆบางปุ่นช่วยกันเอาฟาลิงฟียืมเกิดเมื่อเมื่อกันยืมยืมสั้นเพียยืมตะบอกปลายแทนทิศตัวยืมตั้งรัฐบาลฟอร์นคันทรีรัฐบาลขมายยืมตะบอกปลายจิตวิสาขมายบันดังระบอกยืมปีมุ่นหาสัมเปิลตั้งปัวอารมณ์บันดังประมาณที่จานเชียงตั้งเตี้ยตัวยืมโบกะดอมน้อยจุดนั้นโจทิศ ยังเอาหน้าก็หกสตรัมตั้งปัวได้ให้กับไปยังบอกปลายจิตสารขมาติ่งพอดคือจุดจัดสรรตั้งปัวอย่างนั้นบอกขณะนั้นยังอ่อนลอยใหญ่ยังฟาลิงฟีโนโคนเราแคลิฟอร์เนียบุนรอยบุนรอยไทยแปมไอ้ใส่ใส่เจ้าวิชาได้บอกหลายเพิ่มต้องจำเรียบบองปูนทาบอมเบียนสมาร์ตทิพย์สมบัติไปโดนช่วยพ่อปลูกเรื่องนี้เรื่องจิตต้องออกนี้นะบอกบาดเพิ่มช่องจำเรียบเรื่องมวยเทือก ผมก็ทำเรื่องบกกลมีสวรรค์ธรรมดาสกอลเลยโดยทางการรับการเคลียร์โดยทางสกอลมุกเคลียร์เต้เรื่องบางยื่นกัดบกกลเชิงเถื่อเชิงเต้บางยื่นกัดทางเรื่องนี้เรื่องบกกลแคดไอขยมครูยมตอจะไม่ถือโลกมอตันคลาก่อนโยลอยมนต์ขยมโยลอยมนต์ทั้งปวงเรื่องบกกลยิ่งตะควาใส่มันช่างโดยซาเกี่ยงสวรรค์ยุติธรรมมาได้ยื่นชื่อครั้งนะ ไอ้บอยยืงก็ทำมิจฉาณาจะบอกระบอยยืงโอระบอยยืงอาดอมน้อยยมดานคือไว้ชิดงอไอ้เขี้ยมปีมุนมามันได้สกอลอาดอมน้อยยมดานที่ก็มันตายยืงถ้าก็ตายยืงขาดหมอกจริงปีปุ๊บมันได้ยืงมันได้ยืงเขาถ้าคัมโบเดียต้องออกเรียบจังเขาได้ยืงเท่ากับช่วยบอยยืงก็แต่เรื่องบกคลบกเข้มก็เรื่องบกคลเข้มอันนั้นช่างมามันช่างตาปีอาสรุป Why should I care มันจังบอกยังจุยนึงโดยซายังกระดอมตายยังชื่อทุ่นให้เนี่ยสลายหาจีไทยไอออยกิไว้สูงสูงละให้เราไปเลยอารมณ์มวยได้หมดทงมุ่งมวยแต่เราเชิงบุญเบย์มอซาสิงเทมาพบโลกนะก่อนยัยทางให้ไอออยกิไว้นะบาดมันมันนั่งสำไรเฉลยอะยังมันอาจจะมาเนี่ยบอกเอาซาเปียจังเฮ้ยโดยซาตาผมมาการเมืองยี่ปูนบอกยมเลยสักเชียบจีขมาบอกเนี่ยมันเชื่อมข่าวกลางบอกเชื่อมข้อบอกจังไม่ตาจุยยมสมเปลวเนี่ยสมไม่ตาจุยให้สมไม่ตาจะต้องบองสวยละบันเลยตูซาบอกกอดคือพรำตมวย
ខ្ញុំអរគុណខ្មែររួមជាតិជាប់ឈាមជួយជាខ្មែរយើងទាំងអស់គ្នាយើងត្រូវស្រឡាញ់គ្នាហើយគោលបំណងរបស់ខ្ញុំជីវិតរបស់ខ្ញុំគឺវាសិមពលស្រួលខ្ញុំជាបងចង់ឲ្យបងប្អូនជំនាន់ក្រោយគ្មានអ្វីឲ្យបងប្អូនគឺចំណុចទីដែលខ្ញុំចង់ឲ្យបងប្អូនគឺសេចក្តីស្រឡាញ់សេចក្តីសង្ឃឹមរបស់ខ្ញុំជាបងហើយខ្ញុំនឹងធ្វើអ្វីគ្រប់បែបយ៉ាងមិនដឹងខ្ញុំស្លាប់ដើម្បីចង់បានពាក្យមកការគោរពពីបងប្អូន Respect must be earned, bong. Don't always try young. ใครจะเรียนช่องระบบโอนโอนหรือให้ไว้ไว้ครองชีวิตระบบย้ำคือเพื่อไว้นำไปเอาระบบการสั่งลังสกนัยสังคมให้สกนัยสบายดีต่อโอนโอนเพิ่มจำนวนกระไรอันนั้นเพิ่มเท่าบ้านเพิ่มสบายจะได้บอกให้เพิ่มออกคนบอกโอนยังจะออกเรียนเท่าเจ้าเข้าโชว์ล้างกับข้าเนี่ยนะยังสิจะขมายอดเท่าข้าเนี่ยนะแต่ให้ก่อนทายยังกระรุกยังมีการกระรุกกำตายยังอัดเท่าข้าเนี่ยนะจะได้ขาดบอกบาปจะมีน่าซาปนักไอ អរគុណច្រើនចាលោកបូលោកមេធាវីអុចខេនសកម្មបូដែលបានផ្ដល់ព័ត៌មានថ្មីៗចុងក្រោយដល់លោកអ្នកនាងមនស្ដាប់វិទ្យុស៊ីមអិនទាំងអស់ហើយយើងខ្ញុំក៏សូមជូនពរឲ្យកិច្ចការរបស់ក្រុមមេធាវីលោកប្រកបដោយជោគជ័យរកយុត្តិធម៌ជូនប្រជាជាតិខ្មែរសូមអរគុណច្រើនលោក អរគុណបងអរគុណបងលោកដានៀងមិនអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយដែលលោកដានៀងកំពុងស្ដាប់នៅព្រឹកនេះចប់តែត្រឹមនេះមុននឹងជម្រាបលាខ្ញុំបាទកុសលនិងសហការីរបស់យើងខ្ញុំសូមជូនពរសូមឲ្យលោកដានៀងមិនអ្នកស្ដាប់នៅគ្រប់ទិសទីប្រកបតែពុទ្ធពរទាំងបួនប្រការគឺអាយុវណ្ណៈសុខៈបដិភិញ្ញៈកុំបីឃ្លៀងឃ្លាតដែរ